chi phá đấy Thôi. Em mà che qua lắm rồi. qua đấy mà đi hết mắt vẫn đi ướn đi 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 mới thầy Ai thoát nan để đi ngoài. Mình tung cao banกันcon mới đẹp đây rồi quất cuốn đấy quất cuốn đấy nè đón hàng với nó đi thì 1m8 mẹ ơi tuổi đeo lại tánh đấyเป็น10 ตันก็ได้เคลื่อนย้ายกลับไปที่ศูนย์แต่น่าจะท่านนั่นอาจจะผ่าพรุ่งนี้อ๋อผ่าพรุ่งนี้เลยจริงๆเราสร้างมันสมบูรณ์มากน่าจะได้เก็บตัวอย่างเก็บกระดูกไว้ศึกษาถ้าเกิดข้างในไม่เน่ามากก็ส่งดูตามเซลล์แต่นี่ดูสภาพแล้วมันเหมือนเพิ่งจะตายใช่ไหมครับอายุก็ไม่ถึงปีนะไม่ถึงปีประมาณสักกี่เดือนพอประมาณคร่าวๆประมาณ3 เดือนไม่น่าจะเกิน6 เดือนไม่น่าจะเกิน6 เดือนเพราะว่าได้เกิดมันก็3 เมตรแต่ว่าวันนี้หายากเพราะว่ามันจะอยู่คือเราไม่ได้ทำสำรวจชนิดนี้ถึงบ้านđấy dòng điểm mấy đó thôi mà thôi mà lươi thôi mà lươi thôi đây thôi đây có